އައްސަލާމު ޢަލައިކުމް. ނަޞްރުގެ ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް ޓީވީ ބެލުންތެރިންނަށް އަރިސްކުރަން. އަދި ވަކިން ހާއްސަ ގޮތެއްގަ މި ޕްރޮގްރާމް ބައްލަވާލެވުމަށްޓަކާ މި ސްޓޫޑިއޯއަށް އައިސްދިން ސްކޫލްތަކުގެ ހުރިހާ ދަރިވަރުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަދި ނަޞްރުގެ ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް ވެސް ދަންނަވަން. މި ޕްރޮގްރާމަކީ 88ގެ އެ ދުވަސް. އަޅުގަނޑުމެން 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހުގަ ތަޖުރިބާ ކުރީ، އޭގެ 300 ވަރަކަށް އަހަރު ކުރިން ދޮންބަންޑާރައިން ހޮޅިންގެ ކިބައިން ދިވެހިރާއްޖެ ސަލާމަތްކުރެވި ފަހުން، ދިވެހިރާއްޖެއަށް ދިވެހިންގެ މިނިވަންކަމާ ދިވެހިންގެ ސިޔާދަތަށް ކުރިމަތިވި އެންމެ ނުރައްކާތެރި އެއް ހަމަލާ. 19 ދިވެހިން ޝަހީދުވެ، 39 ދިވެހިން ޒަހަމްވި ހިތާމަވެރި އުދުވާނީ ހަމަލާ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ އެ ހަނދާންތަކަށް ޖެހިލާނަން، އެ ހަނދާންތައް އާކޮށްލާނަން. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ކާބަފައިން، އަޅުގަނޑުމެންގެ ގައުމު ބެލެހެއްޓުމަށްޓަކާ ތިއްބެވި އަޅުގަނޑުމެންގެ ސިފައިން މި ގައުމަށްޓަކާ ކޮށްދެއްވާފަވާ އަގުހުރި ހިދުމަތްތަކަކީ، އެ ހިދުމަތްތަކުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ހިދުމަތްތަކެއް. މީގެ 37 އަހަރު ކުރިން މި ހިނގާދިޔަ ހާދިސާ ދެލޮލުން ފެނި ތަޖުރިބާކުރި އެތައް ދިވެހިން މިއަދުވެސް ދުނިޔޭގަ އެބަތިބި. އެ މަންޒަރުތައް ފެނުނު އެތައް ބަޔަކު އެބަތިބި. އެހެން ނަމަވެސް، އޭރުގަ ވިހޭ ކުދިންނަށް ނުވަތަ ތިޔަ ކުދިންނަށް މި މައުލޫމާތުތައް އެންމެ ރަނގަޅަށް ނޭނގުމަކީ އެކަށީގެންވާ ކަމެއް. މިއަދުގެ ޕްރޮގްރާމުގަ ތިޔަ ބޭފުޅުންނަށް އަދި ވަކިން ހާއްސަކޮށް ސްޓޫޑިއޯގެ މި ތިބި ހުރިހާ ދަރިވަރުންނަށް ވެސް އޭރުގެ ބައެއް ހަނދާންތައް ބައެއް ވާހަކަތައް ހިއްސާކޮށްލާނަން. ވަކިން ހާއްސަ ގޮތެއްގަ ނޮވެމްބަރު 3ގެ ވާހަކަ، ނަޞްރުގެ ދުވަހުގެ ވާހަކަ ދެކެވޭއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވަނީ ޝަހީދު ހުސެން އާދަމްގެ ވާހަކަ. އާދެ، ޝަހީދު ހުސެން އާދަމްގެ ހިދުމަތުގެ އަގު ވަޒަންކޮށް، ޝަރަފުގެ ތިން ނިޝާން އަރުވާފަވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އެގޮތުން 3 ނޮވެމްބަރުގެ މެޑަލް، މެޑަލް ފޯ އެކްސެޕްޝަނަލް ބްރޭވަރީ އަދި ޖިހާދުގެ ރަން މެޑަލް ހިމެނޭ. އަޅުގަނޑުގެ ވާތްފަރާތުން މި ފެންނަ ބަޑިއަކީ އެދުވަހު ޝަހީދު ހުސެން އާދަމް ބޭނުންކުރެއްވި ބަޑި. ހަގީގަތުގަ މި ބަޑި މުހިއްމު ވަނީކީއެއް ބަޑިއަކަށް ވީމެން އެކަންޏެއް ނޫން. އެއީ އެ ދުވަހުގެ ހަނދާންތައް ނުވަތަ އޭރުގަ އަޅުގަނޑުމެންނަށް ޝަހީދު ހުސެން އާދަމް ދޫކޮށްފަ ދިޔަ އެންމެ ބޮޑު އެއް ހަނދާނަކަށް ވާތީވެ، ރަމްޒަކަށް ވާތީވެ. މިހާ ހިސާބުން ޝަހީދު ހުސެން އާދަމްއާ ގުޅޭ ކުރު ތައާރަފެއް ކުޑަ ރިޕޯޓެއް ގެނެސްދޭނަން. ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާއިން ދިވެހިރާއްޖެއަށް ނަޞްރު ލިބިގެން ދިޔުމުގަ ސިފައިންގެ ތެރެއިން އެންމެ ހިތްވަރުގަދަ އެއް ބަތަލަކީ ކުޅުދުއްފުއްޓަށް ނިސްބަތްވާ ޕްރައިވެޓް ހުސެން އާދަމް. ސިފައިންގެއާ އޭނާ ގުޅުނީ އުމުރުން އެންމެ 16 އަހަރުގަ. ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާ ކުރިމަތިވި ރޭ ސިފައިންގެ ބޮޑު ދޮރާށީގެ ފާރަޔަށް ތިއްބެވި ދެ ބޭކަލުންގެ ތެރެއިން އެއް ބޭކަލަކީ އޭރު އުމުރުން 20 އަހަރުގެ ޒުވާން ކޯޕްރަލް ހުސެން އާދަމް. ދުޝްމަނުންގެ ރޭވުމަކީ ތިން ދިމާޔަކުން ސިފައިންގެއަށް އެއްފަހަރާ ކުއްލި ވަރުގަދަ ހަމަލާތަކެއް ދިނުން. އެންމެ ބޮޑު އަމާޒަކަށް ވެފަ އޮތީ ސިފައިންގެ ބޮޑު ދޮރާށިން ވަދެގަނެ ސިފައިންގެ ކޮންޓްރޯލް އަތުލުން. އެކަމަކު އިއްތިފާގަކުން ދިމާވި ގޮތަކީ އެ މީހެއްގެ އަތުން ބޭއިޚްތިޔާރުގަ ބަޑީގެ ވަޒަނެއް ބޭރުވުން. އެއާއެކު އެ ދިމާލަށް ހުސެން އާދަމްގެ ސަމާލުކަން ހުއްޓުނު. އޭނާ ހުޝިޔާރުވެ ދިފާއަށް ބަޑި ތައްޔާރުކުރާން ނެގީ މަދު ސިކުންތުކޮޅެއް. ފުރަތަމަ އިވުނު ބަޑީގެ އަޑާއެކު މިތާނގާ ސޯޓް ބުރި ލައިގެން ތިބި ބަޔަކު އެބައުޅޭ ގޮވާލައްވާ އެތެރޭގަ ތިއްބެވި ބޭކަލުންގެ ސަމާލުކަމަށް ގެންނެވި. މިނެޓެއްވެސް ނުވަނީސް ސިފައިންގޭގެ ބޮޑު ދޮރާށްޓާ ދިމާލަށް ދުޝްމަނުން ބަޑިތައް އަޅައިގެންފި. ދިފާއުގަ ހުސެން އާދަމް ބަޑީގެ އަޑު އިވުނު ދިމާލަށް އޭނާގެ ބަޑިން ހަމަލާ ދެމުން ގޮސް ވެންނެވީ ދޮރާށީގެ ބޭރުގަ ވާރެޔާ ހިޔާވާން ހަދާފަ ހުރި ތަނުގެ ތެރެއަށް. ސަލާމަތްވާން ސިފައިންގެ ތެރެއަށް ވަންނާން އޭނާއާއެކު ޑިއުޓީގަ ހުންނެވި އަނެކަކު ގޮވާލެއްވުމުން ވެސް ހުސެން އާދަމް ޚިޔާރު ކުރެއްވީ ފިސާރި ހިތްވަރާ ސާބިތުކަމާއެކު ދުޝްމަނުންނާ ކުރިމަތިލައްވާން. އޭނާ ވެންނެވި ތަނުގަ ހުންނަވައިގެން އޮޓޮމެޓިކްގަ އޭނާގެ ބަޑީގެ އުންޑަތައް ފޮނުވާލާން ފެށުމުން ދުޝްމަނުންނަށް ހުއްޓުން އެރި. ދެން ސިފައިންގެން އިމަޖެންސީ ރަނގަބީލު އެޅި، އަދި މުޅި ސިފައިންގެ އެލާޓަށް އައި. ސިފައިންގެ ބޮޑު ދޮރާށި ހިމާޔަތްކުރުމަށް ހިތްވަރުގަދަ ހުސެން އާދަމް ކެނޑި ނޭޅި ދުޝްމަނުންގެ އަމާޒުތަކަށް ހަމަލާދެމުން ދިޔަ. އޭނާ ނައްތާލުމަށްޓަކާ ދުޝްމަނުންގެ ތިން މީހަކު ކުރިމަތިން ހުރި ދޮށިމޭނާ ބިލްޑިންގެ ފާރުން އެތެރޭގަ ނިވާވެ ތިބެގެން އެ ތިން މީހުން އެއްފަހަރާ އޭނާ ހުންނެވި ދިމާޔަށް ވަޒަންތައް އޮއްސަމުން ދިޔަ. އެކަމަކު، 10 މިނެޓެއްހާއިރު ވަންދެން ހުސެން އާދަމް އޭނާގެ ލޯބިވާ ޤައުމުގެ ދިފާއުގަ ކުޑަވެސް ދުލެއް ނުދެއްވާ، އޭނާގެ އަތުގަ ހުރި މަދު ވަޒަންކޮޅާ ހާލަތުގެ ނާޒުކުކަން ވަޒަންކުރާކަށް އޭނާގެ ސިކުނޑިއަކަށް މާގިނަ ވަގުތެއް ނުނެގި. ދިފާއީ ހަމަލާތައް ދިގުދެއްމުމަށްޓަކާ އޮޓޮމެޓިކްގަ ވަޒަންތައް ފޮނުވަމުން ގެންދިއުން މަޑުޖައްސާލާ، ބަޑިޖަހަން ޖެހޭ ދަނޑިވަޅުތަކުގަ ރެގިއުލާކޮށް ހަމަލާ ބަދަލުކުރާން ފެއްޓެވި. ސިފައިންގެ ތެރެއިން އޭނާގެ ހާލު ކިހިނެއްހޭ ގޮވާލުމުން ޖަވާބަކަށްވީ، އަހަންނަށް ކަމެއް ނުވާކަމާ، ބަޑިޖަހަމުން ދާނީ ކަމަށް. ފުރަތަމަ މެގަޒިން ހުސްވެ، ދެވަނަ މެގަޒިން ލައްވާން އޭނާގެ ބަޑި ހަމަހިމޭންވި ވަގުތުގަ ދުޝްމަނުން އެމީހުންގެ ހަމަލާ ވަރުގަދަކުރި. ފުރަތަމަ ވަޒަން އެރީ އޭނާގެ އަތަށް. އެ ޒުވާން ސޯލްޖަރުގެ އެންމެ ފަހު ބަހަކަށްވީ އަހަރެން މަރުވަނީ ކަމަށް. އޭރު ޝަހީދު ހުސެން އާދަމްގެ އުމުރަކީ 20 އަހަރު. ވަރަށް ޒުވާން ޖޯޝްގަ ދިވެހި ގައުމަށްޓަކާ، އަޅުގަނޑުމެން އެންމެންނަށްޓަކާ، ތިޔަ ކުދިންނަށްޓަކާ، މި ގައުމަށްޓަކާ ޝަހީދުވެގެން ގޮއްސަ ވަނީ. އެހެންވީމަ އެ ހަނދާންތައް އަޅުގަނޑުމެން މިއަދު މި އާކުރަނީ. އޭރުގަ ސިފައިން ހަރަކާތްތެރިވަމުން ދިޔަ ގޮތުގެ މައުލޫމާތު ކޮންމެސް ވަރަކަށް ހޯދާލުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. ވަކިން ހާއްސަ ގޮތެއްގަ އެދުވަހުގަ ކަންތައްތައް ވެގެން ދިޔަ ގޮތާ، ސިފައިން ރަށުތެރޭގަ ހަރަކާތްތެރިވަމުން ދިޔަ ގޮތާ، އަދި އަމަލު ކުރަމުން ދިޔަ ގޮތުގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލީ މައުލޫމާތުތަކެއް ހިއްސާކޮށްލުމަކީ ޕްރޮގްރާމް އިތުރަށް މުއްސަނދިވާނެ ކަމަށް ކަމަށް ދެކެން. އެހެންނަމަވެސް އަޅުގަނޑަށް ފަހަރެއްގަ އެ މައުލޫމާތު އެންމެ ރަނގަޅަށް ދަންނަވަން ނޭނގިދާނެ. އަޅުގަނޑު މިހާ ހިސާބުން މި ދަންނަވާލަނީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ކޮމާންޑް ސާޖަންޓް މޭޖަރ އަބްދުލް ސައީދަށް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި ނަޞްރުގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ހުރިހާ ކުދިންނަށް ދަންނަވަން. މިއަދު ތިޔަ ކުދިންނާއެއްކޮށް މި ވަގުތުކޮޅު އަޅުގަނޑު މި ހާއްސަކޮށްލަނީ 1988ގެ އެ ދުވަސް، އާދެ، ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ސިފައިން މި ގައުމަށްޓަކާ، މި ލޮބުވެތި ވަޠަނަށްޓަކާ ކުރެއްވި މަތިވެރި ޖިހާދުގެ ވާހަކަ ކިޔާލަދޭން. އާދެ، ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު 1988ގަ ދިވެހިރާއްޖެއަށް ކުރިމަތިވި އުދުވާނީ ހަމަލާއަކީ، ސްރީލަންކާގެ ނިރުބަވެރި ޖަމާއަތެއް ކަމުގައިވާ ޕީޕަލްސް ލިބަރޭޝަން އޯގަނައިޒޭޝަން އޮފް ޓެމިލް އީލާމް ނުވަތަ ޕްލޮޓް ޖަމާއަތާ ހެންވޭރު ހާޖަރާގެ އަބްދުﷲ ލުތުފީއާ ގުޅިގެން ހެދިފައިވާ އެއްބަސްވުމެއްގެ ދަށުން މި ލޮބުވެތި ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިގުލާލު ނަގާލާ، ދިވެހިރާއްޖޭގަ އޭރު އޮތް ގާނޫނީ ސަރުކާރު ބަދަލުކޮށްލުމަށް ދީފައިވާ ވަރަށް ނުރައްކާތެރި އުދުވާނީ ހަމަލާއެއް. ދުރާލާ ރާވައިގެން ދިވެހިންގެ އިތުރު ހަމީހަކު މީގަ ބައިވެރިވެގެން ދިން މި ހަމަލާޔަށް ދުޝްމަނުން ދިވެހިރާއްޖެ އައުމަށްޓަކާ ފުރާފަ ވަނީ 1988 އޮކްޓޯބަރު މަހުގެ 29 ވަނަ ދުވަހު. ސްރީލަންކާގެ މުއްލިކުލަމުން ފުރައިގެން މި މީހުން ފުރަތަމަ ދިވެހިރާއްޖެއަށް އައުމަށް ކުރި ދަތުރުގަ އެންމެ ފުރަތަމަ އެމީހުންނަށް ގޮނޑުކުރެވުނީ ހާދާލް އަތޮޅުގެ ރަށްތަކަށް. އެއަށްފަހުގަ މާލެއަށް މިސްރާބު ޖެހި. ދުޝްމަނުން ދިވެހިރާއްޖެ އައީ ދެ ބޯޓެއްގަ، އެއީ ޓީ-52 ކިޔާ ބޯޓަކާ، ސައުތް ވެސްޓް 37 ކިޔާ ބޯޓެއް. ޓީ-52 ބޯޓު މާލޭ ކަނޑިންމައިން އައިސް ޖުމްހޫރީ މައިދާނުން މިހާރުގެ ރަސްމީ ފާލަން އެހެރަ ހިސާބަށް ކައިރިކުރީ އެރޭ ގާތްގަނޑަކަށް 4 ގަޑި 15 އެހާކަން ހާއިރު. ދުޝްމަނުން މާލެއަށް ފައިބާ، ފުރަތަމަ އެމީހުން ރާވާފައި ގޮތަށް ގުރޫޕްތަކަށް މީހުން ބެހުމަށްޓަކާ، ތަރުތީބު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދިޔަ ދިޔުމުގަ އެމީހުންގެ ތެރެއިން މީހެއްގެ އަތުން ގަސްތަކާ ނުލާ ވަޒަނެއް ގޮވި. ކުދިންނޭ، އެ ހިސާބުން ފެށިގެން ސިފައިންގެ މައި ގޭޓުގަ ޑިއުޓީގަ ތިބި ސިފައިންނަށް ސަމާލުކަން އަންނާނެ ފުރުސަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙްމަތްފުޅުން ލިބުން. ޚާއްޞަ ގޮތެއްގަ ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމްގެ ވިސްނުމާ ޙިކުމަތް މި ދަނޑިވަޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވި. ސިފައިންގެއަށް ތިން ދިމާލަކުން ކުއްލިއަކަށް ހަމަލާދީ ސިފައިންގެ ހިފުމަށް. މިގޮތުން ވަސަންތީ ގުރޫޕުން މަސައްކަތްކުރީ ރައީސް އޮފީހާ، ރައީސް އޮފީސް ކައިރި އޮންނަ މަގާ، ގާޒީ ބިލްޑިންގ އެ ދޭތެރެއިން، އެ ދޭތެރެއިން އައިސް ފުލުސް އޮފީސް ގޭޓުން ސިފައިންގެއަށް ވަދެގަންނަ. ސިލްވާ ޝަންކަރު ގުރޫޕު މަސައްކަތްކުރީ ސިފައިންގެ މައި ގޭޓުން، އެ ހުސެން އާދަމް ހުރި ގޭޓު، އެ ގޭޓުން އައިސް ސިފައިންގެއަށް ވަދެގަންނަ. ސިވަމްގެ ގުރޫޕު މަސައްކަތްކުރީ ސިފައިންގެ ހުޅަނގު ދެކުނު ކަން ގޮއްވާލައިގެން އެދިމާލުން އައިސް ސިފައިންގެއަށް ވަދެގަންނަ. އެކަމަކު، އެމީހުން ރާވާފައި ގޮތަކަށް އެކަންކަމެއް ނުކުރެވުނު. ގާތްގަނޑަކަށް 4 ގަޑި 20 އެހާކަން ހާއިރު، ވަސަންތީގެ ގުރޫޕުން ސިފައިން ކުރިމަތީގައި މަގު އެ ކާނޭޝަން ހިނގުން، އެމަގުން ދަމުން ސިފައިންގެއަށް ދިން ހަމަލާތަކާއެކު ސިފައިންގެން ވެސް ރައްދު ހަމަލާ ދިން. އެދިޔަ ދިމުގަ ފާށަނާ ބިލްޑިންގް، އެއީ ކުރީގެ އެޓޯސް މިނިސްޓްރީ ހުންނަ ބިލްޑިންގް، އެ ބިލްޑިންގާ މަގުމަތީ ފާރާ ދޭތެރެއިން އޮންނަ ބައިންނާ އަދި މެރިން ޑްރައިވުން އިރަށް ދަމުން ދުޝްމަނުން ދިން ހަމަލާތަކުގަ ޝަހީދު ކޯޕްރަލް ޢަބްދުﷲ ޒުހޭރު ޝަހީދު ކޮށްލި. އާދެ، ދެން މި ބަލާލަނީ ސިފައިން ދިން ރައްދު ހަމަލާއަށް. ދުޝްމަނުން ހަމަލާ ދޭން ފެށުމާ އެއްކޮށް، އެންމެ ފުރަތަމަވެސް މި ދިވެހިރާއްޖޭގެ ދިފާޢުގަ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމުގެ ދިފާޢުގަ، މާތްވެގެންވާ އިސްލާމް ދީނުގެ ދިފާޢުގަ އެންމެ ފުރަތަމަ ހަމަލާދިން ބޭކަލަކީ ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމް. އޭނާއެކު އޭރު މާ ގޭޓުގެ ޑިއުޓީގަ ހުރި ޕްރައިވެޓް އާދަމް މުހައްމަދު ގުލްބަކާ ވެސް ދުޝްމަނުންނާ ހަމަލާދިން. ފަހުން އޭނަ މަސައްކަތްކުރީ އިރުމައްޗަށް ގޮސް ފުލުސް އޮފީސް ގޭޓުން އެތެރަށް ވަދެވޭތޯ. އެކަމަކު ހުސެން އާދަމް މަސައްކަތް ކުރެއްވީ ދުޝްމަނުން އަންނަން އައި އައުން ހުއްޓުވާ، ސިފައިންގެ މާ ގޭޓުގެ ހުޅަނގު ފަރާތުގަ ހުރި ސެނގަރު ތެރެއަށް ވަދެ، ދުޝްމަނުންނާ އެންމެ ފަހުގެ ލޭތިއްކާ ޖެހެންދެން، އެންމެ ފަހުގެ ނޭވަޔާ ޖެހެންދެން، މި ގައުމަށްޓަކާ މާތްވެގެންވާ އިސްލާމް ދީނަށްޓަކާ ޖިހާދު ކުރައްވަން. އޭރު ސިފައިންގެ މާ ގޭޓުގަ ޑިއުޓީ އެންސީއަކަށް އިނީ ލާންސް ކޯޕްރަލް އަހުމަދު ރިޒާ. އަހުމަދު ރިޒާ ގޮސް ސައިރަން އެޅުމާ އެއްކޮށް ނިދާފަ ތިބި ސިފައިން ހޭލާފި. ހުސެން އާދަމް ޖަހަމުން ދިޔަ ބަޑީގެ އަޑަށް، އޭނާ ކުރަމުން ދިޔަ ޖިހާދުގެ އަޑަށް، އޭނާ ގޮވާލި ގޮވާލުމަށް ސިފައިންގެ ތެރެއިން ސިފައިން ދިފާޢީ މަގާމްތަކަށް ހަތިޔާރާ އެއްކޮށް ނިކުންނަން ފަށައިފި. ކުދިންނޭ، އެރޭގެ އެ ފަތިހުގެ އެ ވަގުތަކީ ހިމޭން ވަގުތެއް. އެކަމަކު އެރޭ އެ ވަގުތު ދިވެހިން ދުށީ ބިރުވެރި ނާމާން ވަގުތެއް ގޮތުގަ. 4:36ގަ އިސްލާމީ މަރުކަޒުން އެރޭގެ ފަތިސް ނަމާދުގެ ބަންގި ގޮވަން ފަށައިފި. ހުއްޓެމުން އިމާމަށް ރޮވެމުން މެދުކެނޑެމުން ގޮވަމުން ދިޔަ ބަންގީގެ އަޑު އެ ވަގުތުކޮޅަކީ ޝަހީދު ކޯޕްރަލް ހުސެން އާދަމް މާތްވެގެންވާ އިސްލާމް ދީނާ މި ލޮބުވެތި ވަޠަނަށްޓަކާ އެންމެ ވަރުގަދަޔަށް ޖިހާދު ކުރަމުން ގެންދިޔަ ވަގުތު. ކޮންމެއަކަސް މި ލޮބުވެތި ވަޠަނަށްޓަކާ ޖިހާދު ކުރައްވަމުން ދަނިކޮށް، 4:40ގަ އޭނާ އެ ހުންނެވި ސެނގަރުގެ ތެރެއަށް ޝަހީދުވެގެން ވެއްޓިއްޖެ. އޭނާ ޝަހީދުވީ އޭނާގެ ފުރާނައިން މި ލޮބުވެތި ވަޠަނަށްޓަކާ، އަޅުގަނޑުމެންނަށްޓަކާ، ތިޔަ ކުދިންނަށްޓަކާ، ދިވެހިންނަށްޓަކާ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ. އޭނާގެ ފުރާނައިން މި ގައުމަށް އަގުއަދާ ކޮށްދެއްވީ ސިފައިންނަށް ދިފާޢީ މަގާމްތަކަށް ނިކުމެ، ދިވެހިރާއްޖޭ ގައުމީ ދިފާޢީ ބާރުގެ މާ މަރުކަޒު ދިފާޢުކޮށް، މި ގައުމުގެ މިނިވަންކަން ހިމާޔަތްކުރާނެ ވަގުތު އޭނާގެ ފުރާނައިން ހޯދައިދީފަ. އޭރު ވަނީ ސިފައިންގެ އެތެރޭގަ ތިއްބެވި އިސް އޮފިސަރުން އެކި އެކި މަސައްކަތްތަކާ ހަވާލުވެލައްވާފަ. އެގޮތުން ބައެއް ބޭފުޅުން ބަޑިގުދަން ކަންތައްތައް އިންތިޒާމް ކުރައްވަމުން ގެންދެވި. އަނެއްބައި ބޭކަލުން ކޮމިއުނިކޭޝަން، މުވާސަލާތުގެ ކަންތައްތަކުގަ އުޅުއްވި. އޭރު ސިފައިންގެ އެތެރޭ ކޮމާންޑަރެއް ގޮތުގަ މަސައްކަތް ކުރެއްވީ މޭޖަރ މުހައްމަދު ޒާހިރު. އެމަނިކުފާނުގެ އަރިހުގަ އޭރު ދިވެހި އަސްކަރިއްޔާގަ އަސްކަރީ ތަމްރީނު ރާއްޖޭން ބޭރުން ހައްދަވާ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން އެވަގުތު ހުންނެވި ހަމައެކަނި ބޭފުޅާ ކަމުގައިވާ ލެފްޓިނެންޓް މޫސާ އަލީ ޖަލީލް މަސައްކަތް ކުރެއްވި. ރައްދުގަ ސިފައިން ހަމަލާދޭން ފެށިތާ ވަރަށް ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ދުޝްމަނުންގެ ތެރެއިން ވަރަށް މުހިއްމު ދެމީހަކު ސިފައިން ދިން ހަމަލާތަކުގަ މަރުވި. އެކަކީ ވަސަންތީ. އެއީ މި އޮޕަރޭޝަން ރޭވުމަށްޓަކާ ދެފަހަރެއްގެ މަތިން މާލެ އައިސް ރެކީކޮށް، ސިފައިން ގެންގުޅޭ ހަތިޔާރާ، ސިފައިންގެ މަރުކަޒު ހުރި ގޮތް ބަލާފަ މި ހަމަލާ ރޭވި އިސް މީހާ. ދެން ހުރީ އޭނާގެ އެހީތެރިޔަކަށް ހުރި ޖޫލީ. މި ދެ މީހުން ކުރެން ވަސަންތީ މަރުވެފަ އޮތީ ފުލުސް އޮފީސް ކައިރިއަށް އަމީރު އަޙްމަދު މަގަށް، ޖޫލީ މަރުވެފަ އޮތީ ގާޒީ ބިލްޑިން ކަންމައްޗަށް. ދެން އަޅުގަނޑު ބަލާލަނީ ސިފައިންގެ ހުޅަނގު ދެކުނު ކަން ގޮއްވާލި ހާދިސާއަށް. ގަޑިއަކީ އެރޭގެ 4:40. ދުޝްމަނު އެކްސްޕްލޯސިވް ބޭނުންކޮށްގެން ސިފައިންގެ ހުޅަނގު ދެކުނު ކަން ގޮއްވާލައިފި. ވަރަށް ބާރު އަޑުފަށްގަނޑަކާއެކު ވަރަށް ބޯ ދުންގަނޑެއް ކުއްލިއަކަށް އެތަން ވަރައިން ދިޔަ. ސިފައިންގެ އެތެރޭގަ ތިބި ސިފައިން ވަގުތުން އެތަނަށް ބަޑިޖަހަން ފެށި. ދުޝްމަނުން އެތަނަށް ވަނަ ނުދީ ހިފެހެއްޓި. އެވަގުތު ޓާސްކް ފޯސް ޖީޕީއެމްޖީ ޕްރައިވެޓް މުހައްމަދު ނާޒިމް ހަވާލުވެ، އެ ބަޑިއަށް ވަޒަން ފީތާ ލޯޑުކުރި. އަދި އެ ކުޑައިރުކޮޅެއް ފަހުން ޕްރައިވެޓް ދޮންމަނިކު އަލީ އެ ބާގަނޑު ކަވަރުކުރުމަށްޓަކާ ޖީޕީއެމްޖީ އަނބުރާލި. އެހިސާބުން ދުޝްމަނުންނަކަށް އެ ބާގަނޑަކުން ވަދެވޭ ގޮތެއް ނުވި. ހަމަ އެއާއެއްކޮށް އެތައް ކައިރީގަ ހުންނަ ފެންމުޑި މައްޗަށް ސިފައިން އަރާ ދިން ހަމަލާތަކުގަ އެމީހުންގެ އެކްސްޕްލޯސިވް އެކްސްޕާޓެއް ގޮތުގަ ހުރި އައްޕި ކިޔާ މީހަކު މަރާލި. އެހިސާބުން އެމީހުންނަށް އެކްސްޕްލޯސިވް ބޭނުންކޮށްގެން ރާއްޖޭގެ އެއްވެސް ތަނެއް އޭގެ ފަހުން ގޮއްވާލެވިފައެއް ނުވޭ. 4:40 އެހާކަން ހާއިރު އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީ ވެރިޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ސިފައިންގެ ހެޑްކުއާޓާސްއަށް ގުޅުއްވި. ސިފައިން ކަންތައްތައް ހުންނަ ގޮތް ބެއްލެވި. ހަމައެއާއެއްކޮށް މި ހަމަލާ ބެހޭ މައުލޫމާތު ސާފުކުރެއްވި. އެ ވަގުތަކީ ދުޝްމަނުންގެ ސެވަލްކޮޑީ ގުރޫޕް ކިޔާ، އެ ސެވަލްކޮޑީއަކީ އޭގެ ތެރޭ މީހެއް. އޭނަ ގޮވައިގެން، އެ ގުރޫޕް ގޮވައިގެން ޢަބްދުﷲ ލުތުފީ ވަޒީރުން ހައްޔަރުކުރުމަށްޓަކާ އެ ބޭބޭފުޅުންގެ ގެކޮޅުތަކަށް ދިޔަ ވަގުތު. އެގޮތުން މީމް ކިނބިގަސްދޮށުގެއަށާ ހެންވޭރު މީނާޒަށް ދިޔަ. ނަމަވެސް، އެމީހުން ރާވާފައި އޮތްގޮތަކަށް އެއިން އެއްވެސް ބޭފުޅަކު އަތުލައިގަނެވޭ ގޮތެއް ނުވި. އެކަމަކު، ދުޝްމަނުން ޑިފެންސް މިނިސްޓަރުގެ ނާއިބު ހައްޔަރުކުރުމަށްޓަކާ މީމް އަލިފް ކިނބިގަސްދޮށުގެއަށް ގޮސްއުޅުމުގެ ތެރޭގަ އެމީހުންނާ ކުރިމަތިލުމުގެ ސަބަބުން ޝަހީދު ލެފްޓިނެންޓް މޫސާ އަޙްމަދު ނުވަތަ ކުޑަނެ ތުއްތުމަނިކު ޝަހީދުކޮށްލި. ގަޑިއަކީ 4:50. ރައީސުލްޖުމްހޫރިއްޔާއާ ރައީސުލްޖުމްހޫރިއްޔާގެ އާއިލާގެ ބޭފުޅުން ތީމުގެއިން ނިކުމެވަޑައިގަތީ މީމް ހުދުރަސުރުމާގެއަށް ވަޑައިގަތުމަށް. ނަމަވެސް ކަން ދިމާވި ގޮތުން ވަޑައިގަންނެވީ މީމް ގުލިސްތާނުގެއަށް. އެވަގުތު ރައީސްގެ ފަހަތްޕުޅުން ރައީސްގެ އާއިލާގެ ސެކިއުރިޓީ ބެލެހެއްޓުމަށް ވަޑައިގަތީ ސިފައިންގެ ތެރެއިން ސާޖަންޓް ކެލާ އިބްރާހިމް ގާސިމް ފިސްތޯލައެއް ހިއްޕަވައިގެން. އެ ވަގުތަކީ އެ ހިސާބުގަނޑުގަ ދުޝްމަނުން ހަރަކާތްތެރިވަމުން ދިޔަ ވަގުތު. އާދެ، ހަމަ އެހާކަން ހާއިރު، ގަޑިން ގާތްގަނޑަކަށް 4:50 އެހާކަން ހާއިރު، ޒޯން ޑިއުޓީގަ އުޅުއްވި ޝަހީދު ސާޖަންޓް ކުޑަ އާދަމް ކުޑަތުއްތު ޝަހީދުކޮށްލި. ހަމަ އެއާއެއްކޮށް އެވަގުތު ޕްރައިވެޓް ހުސެން މުހައްމަދު މަސްތަކަށް އޭނަވެސް ޝަހީދުކޮށްލި. މި ދެބޭފުޅުން ވެސް ޝަހީދުކޮށްލީ ޒޯން ޑިއުޓީގަ އުޅުއްވާފަ ސިފައިންގެއަށް ވަޑައިގަންނަވަނިކޮށް ގޮއްވާލި ބާގަނޑު ކައިރީގަ އުޅުނު ދުޝްމަނުންގެ މީހުން. ގަޑިއަކީ 5:30. ދުޝްމަނުން ފަޅޯޑި ފަހަރުން ދިވެހި ރައްޔިތުން ރަހީނުކޮށްގެން ގެންނަން ފަށައިފި. ރައީސް އޮފީހާ ގާޒީ ބިލްޑިންގާ ދޭތެރޭގަ އޮންނަ ގޯޅީގަ އަދި ހަމައެއާއެއްކޮށް ޖުމްހޫރީ މައިދާނުގަ ދިވެހި ރައްޔިތުން ބައިތިއްބާފަ، ދިވެހި ރައްޔިތުންގެ ފުރަގަހުގަ ތިބެގެން ދިވެހިރާއްޖޭގެ ސިފައިންގެ މައި މަރުކަޒަށް ދުޝްމަނުން ހަމަލާދިން. އެވަގުތު ސިފައިންނަށް ދުޝްމަނާ ދެކޮޅަށް ހަމަލާދޭން ވަރަށް އުނދަގޫވި. ކުރިމަތީގަ ދިވެހި ރައްޔިތުން ތިއްބާ ހަމަލާ ދޭނީ ކިހިނެއްތޯ؟ ކޮންމެއަކަސް ވަރަށް ޙިކްމަތްތެރިކަމާއެކު، ވަރަށް ވިސްނުންތެރިކަމާއެކު ސިފައިން ހަމަލާ ދިނީ. އާދެ، ހަމަ އެގަޑީގަ ގާތްގަނޑަކަށް 5:30 ހާއިރު ދުޝްމަނުން މުޅި މާލެން ކަރަންޓު ކަނޑާލި. އޭރު ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ މަތީވެރިޔާ ގެންދެވީ މަސައްކަތްޕުޅު ކުރައްވަމުން ބޭރުގެ އަސްކަރީ އެހީ އަޅުގަނޑުމެންނަށް ހޯއްދަވައިދެއްވަން. ދެން އަޅުގަނޑު ބަލާލަނީ މި އޮޕަރޭޝަންގަ ނުވަތަ މި ހަމަލާގަ ވަރަށް މުހިއްމު ހާދިސާއަކަށް. އެއީ ސިފައިންގެ ބަޑިގުދަނުގެ ތަޅުދަނޑި ސިފައިންގެ ބޭރުގަ އޮއްވަ ސިފައިންގެއަށް ގެނެވުނު ގޮތަށް. ސިފައިންގޭގަ ބަޑިގުދަނުގަ ދެ ތަޅުދަނޑިން އޮވޭ. އެއީ ސިފައިންގެ ބަޑިގުދަނުގެ ތަޅުދަނޑި، ބޭރު ތަޅުދަނޑި، އަދި ސިފައިންގެ ބަޑިގުދަނުގެ އެތެރޭ ލޮކަރުގެ ތަޅުދަނޑި. ބަޑިގުދަނުގެ ބޭރުގެ ތަޅުދަނޑި އޮންނަނީ ސިފައިންގެ މައި މަރުކަޒުގެ ގޭޓުގަ، ޑިއުޓީ އެންސީއޯގެ ބެލުމުގެ ދަށުގަ. ހަމަލާ ދޭން ފެށިތާ ވަރަށް ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ އެ ތަޅުދަނޑި ގެނެސް އާއްމު ބަޑިގުދަން ހުޅުވާ، ހަތިޔާރު ދޫކޮށް އެ މަސައްކަތް ކުރަން ފެށި. އެކަމް މިފަދަ ބޮޑު ހަމަލާއަކަށް ބަލާއިރުގަ ހަތިޔާރުގެ ބޭނުން 5 ގަޑި 30 އެހާކަން ހާއިރަށް ޖެހުންއިރުގަ ގާތްގަނޑަކަށް އޭރު ހުރި ވަޒަނާ ހަތިޔާރު ހުސްވުމަކާ ގާތްވެއްޖެ. އެހެންވީމަ ކޮންމެ ގޮތެއް ހަދާފަވެސް ބަޑިގުދަނުގެ އެތެރޭ ލޮކަރުގެ ތަޅުދަނޑި ސިފައިންގެ ގެންނަން ބޭނުންވެއްޖެ. ނުވަތަ އެ ދޮރު ހުޅުވަން ޖެހިއްޖެ. ފުރަތަމަ މަސައްކަތް ކުރީ ގްރައިންޑަރެއް ބޭނުންކޮށްގެން ދޮރުފަތް ކީހާލަން. އެކަމަކު، އެފަދަ މަސައްކަތެއްގެ ތެރެއިން ބުރައިގެންދާ ކަންޏެއްގެ ސަބަބުން ބަޑިބޭހުގަ އަލިފާން ރޯވެ، ހިނގާފާނެ ނުރައްކާތެރި ހާދިސާއަކުން ސަލާމަތްވުމަށްޓަކާ އެއީ އެންމެ ރައްކާތެރި ގޮތް ނޫންކަމަށް ވެރިންނަށް ވިސްނިވަޑައިގަތީ. އެ ޑިސިޝަން ނަންގަވާފަ މޭޖަރ މުހައްމަދު ޒާހިރު ބަނޑޭރިގެ މައްޗަށް ވަޑައިގެންނެވިތަނުން އަންނަނީ ފޯނު ކޯލެއް. މި ފޯނު ނެންގެވިއިރު ވާފުޅު ދައްކަވަނީ ކޯޕްރަލް އިބްރާހިމް ދީދީ. އެވަގުތު ކޯޕްރަލް އިބްރާހިމް ދީދީއަށް މުހައްމަދު ޒާހިރު އެންގެވީ ކިނބިގަސްދޮށުގޭގަ އޮތް ބަޑިގުދަނުގެ ތަޅުދަނޑި ގެނެސްދެއްވުމަށް. ކޯޕްރަލް އިބްރާހިމް ދީދީ ކިނބިގަސްދޮށުގެއަށް ވަޑައިގަތީ ކޯޕްރަލް ފަރުހަތް ޝަހީރާ އެއްކޮށް. މި ދެބޭފުޅުން ކުދިންނޭ ކިނބިގަސްދޮށުގެއާ ހަމަޔަށް ދިޔައިރުގަ ކިނބިގަސްދޮށުގެ ވަށައިގެން ދުޝްމަނުން ހަރަކާތްތެރިވަމުން ދިޔަ. އެމްއީއެސް ކުއްޖެއްގެ ޔުނީފޯމް ތުރުކުރައްވައިގެން އެއްބޭފުޅަކު، އަނެއްބޭފުޅަކު ޓީޝާޓަކާ ސޯޓު ބުރިއެއް ތުރުކުރައްވައިގެން ކޮންމެއަކަސް ގޮސް އެގޭ ފާރުމަތިން އަރައިގެން ތަޅުދަނޑިފަތި ހިފައިގެން އައީ. އެއްގޭ ފާރުމަތިން، އަނެއްގޭ ފުރާޅުމަތިން އައިސް، އެންމެ ފަހުން އެބޭފުޅުން ސިފައިންގެ ދެކުނުގަ މިހުންނަ އެސްޖެހިގެއަށް ވެދެވަޑައިގަތީ. ކޯޕްރަލް އިބްރާހިމް ދީދީ އެސްޖެހިގޭގަ ހުންނަވާ ސިފައިންގެއަށް ފޯނު ކުރެއްވި. ތަޅުދަނޑިފަތި އޮތް ވާހަކަޔާ ސިފައިން ފާރުމަތިން އެއްލާ ވާހަކަ ވިދާޅުވި. އެއްލާ ތަން ވެސް ވިދާޅުވި. އެއަށްފަހުގަ މެދުޒިޔާރަތް މަގަށް ނުކުންނަވާ ސިފައިންގެ ދެކުނު ފަރާތު ފާރުމަތިން ކޮންމެއަކަސް ތަޅުދަނޑިފަތި އެއްލި. އެވަގުތަކީ އެދުވަހު ހެނދުނު 7 ޖެހިއިރު. މި ވަގުތަކީ އެއްކަލަ ބާގަނޑު ގޮއްވާލި ސަރަހައްދުގަ ވެސް ދުޝްމަނުން ހަރަކާތްތެރިވަމުން ދިޔަ ވަގުތު. ކުދިންނޭ، އެ މަގުގަ ދުޝްމަނުން ހަރަކާތްތެރިވަމުން ދަނިކޮށް، ވަރަށް ރަނގަޅަށް ދެކޮޅު ބައްލަވާފަ، ހަމަ ދުޝްމަނުންގެ މީހާ އެނބުރިލާ ގޮތަކުން ވެސް ފެންނައިރަށް ބަޑި ޖަހާ ކަހަލަ ނުރައްކާތެރި ހާލަތެއްގަ ހުންނަވާ ކޯޕްރަލް އިބްރާހިމް ދީދީ ސިފައިންގެ ބަޑިގުދަނުގެ ތަޅުދަނޑި ސިފައިންގެ ފާރުމަތިން އެއްލާލެއްވި. އެހެންވީމަ، މިހުންނަނީ އަޅުގަނޑުމެން މިއަދު އިބްރަތް ހާސިލް ކުރަންޖެހޭ ހާދިސާތައް. ކޮންމެއަކަސް އެހާ ހިސާބުން ސިފައިންގެ ހަމަލާތައް ވަރުގަދަ ކޮށްފި. ބަނޑޭރިގެ މަތީގަ ޕީކޭއެމްއާ ޖީޕީއެމްޖީއާ ބްރައުނިން މެޝިން ގަން ބަހައްޓައިގެން ސިފައިން ހަމަލާ ދޭން ފަށައިފި. ދުޝްމަނުންނަށް ފަހަތަށް ޖެހެން މަޖުބޫރުވި. ދެން މި ބަލާލަނީ މުޅި މި ހާދިސާގަ ވެސް ހިނގާފައި އެންމެ ހާއްސަ ވަގުތުކޮޅަށް. ސިފައިން ދެއްކި ގައުމީ ރޫހާ ގައުމީ ލޯބީގެ އެންމެ ހާއްސަ ވަގުތުކޮޅަށް. އެ ވަގުތުކޮޅަކީ ރެކީ ޕެޓްރޯލް ސިފައިން ބޭރަށް ނިކުތް ވަގުތު. ވަރަށް ހެނދުނުއްސުރެ ފެށިގެން ލެފްޓިނެންޓް މޫސާ އަލީ ޖަލީލް ވިދާޅުވަމުން ގެންދެވީ ދުޝްމަނުންގެ ސްޓްރެންތް، އެމީހުންގެ އަދަދު، އެމީހުން ގެންގުޅޭ ހަތިޔާރުގެ ބާރުމިން ބަލަން ބޭރަށް ނިކުންނަން ޖެހޭ ވާހަކަ. އެކަމަކުވެސް ކަމުގެ ނުރައްކާތެރިކަން ބޮޑުކަމުން މޭޖަރ މުހައްމަދު ޒާހިރު ހަމަ ތަކުރާރުކޮށް އެކަމުގަ އަމަލު ކުރައްވާނެ ގޮތަކާ ބެހޭގޮތުން މަޝްވަރާ ކުރަމުން ގެންދެވި. އެންމެ ފަހުން އެދުވަހު 9 ގަޑި 30 އެހާކަން ހާއިރު މަސައްކަތް ކުރެއްވީ ދެ ބަހެއްގަ ބޭރަށް ނިކުންނަން. ބަހުގަ ބޭރަށް ނިކުންނަން ދިޔައިރު ސިފައިންގެ މައި ގޭޓުގެ ދެކުނު ފަރާތު ގޭޓު ހުރީ ތާށިވެފަ. ދުޝްމަނުން ޖަހަމުން ދިޔަ ވަޒަންތަކުގެ ސަބަބުން ގޭޓު ހުޅުވޭ ގޮތެއް ނުވި. ދެން މަސައްކަތް ކުރީ ސިފައިންގެ އެތެރޭގަ ޓްރެކްޓަރެއް ބޭނުންކޮށްގެން ގޭޓު ހުޅުވޭތޯ. ޓްރެކްޓަރެއް ކުރީކޮޅު ގޭޓުގަ އައްސާފަ ބޭނުންފުޅުވީ ގޭޓު ފަހަތަށް ދަމައިގަންނަން. އެ ވަގުތު ދުޝްމަނުންނަށް ގޭޓު ތެރޭގަ ސިފައިން ހަރަކާތްތެރިވާކަން އެނގުމާ އެއްކޮށް، ކުއްލިއަކަށް ވަރަށް ވަރުގަދަ ހަމަލާތަކެއް ގޭޓަށް ދުޝްމަނުން ދީފި. މޯޓަރ ސެލްއެއް ވެސް އެވަގުތު ސިފައިންގެ ދެކުނު ފަރާތަށް ވެއްޓުނު. ސިފައިންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު ޒަހަމް ވެއްޖެ. ގޭޓުގެ މަސައްކަތް ކުރަން އުޅުނު ޓްރެކްޓަރު ގޮސް ގޭޓުގަ ތާށި ވެއްޖެ. އެހިސާބުން ޔަގީން ވެއްޖެ ގޭޓު ދެން ނުހުޅުވޭނެކަން. ދެން މަސައްކަތް ކުރީ ފައިމަގަށް ނިކުންނަން. އެދުވަހު 11 ޖެހިއިރު، ފައިމަގުގަ ރެކީ ޕެޓްރޯލް ނިކުންނާނެ މީހުން ކަނޑައެޅުމުގެ މަސައްކަތް ފަށައިފި. އެ ނެގުނު 11 މީހުންނަށް ނަސޭހަތްދީ ހިތްވަރުދެއްވީ ބަޑި ގުދަނުގެ ކުރިމަތީގަ ހުންނަވައިގެން މޭޖަރ މުޙައްމަދު ޒާހިރު. މީ ކުދިންނޭ ވަރަށް އަސަރުގަދަ ވަގުތުކޮޅެއް. ބޭރަށް ނިކުތް ސިފައިން ކަރާ ކަރުޖައްސާ ސިފައިންގެ އެތެރޭގަ ތިބި ސިފައިންނާ ސަލާން ކުރަމުން ގެންދެވި. ދަރިންނަށް، އަނބިންނަށް، މައިންބަފައިންނަށް ކުރަން ހުރި ވަސިއްޔަތްތައް ކުރަމުން ގެންދިޔަ. އެންމެ ފަހުން ޝަހާދަތުގެ ދެ ކަލިމަ އެބޭފުޅުން ވިދާޅުވަމުން ގެންދެވި. ދެން ވަޑައިގަތީ ފުލުސް އޮފީސް ގޭޓުން ނިކުތުމަށް. ދުޝްމަނުން ޖަހަމުން ދިޔަ ވަޒަންތައް ކުރިމައްޗަށް މި 11 ބޭކަލުންގެ ތެރެއިން ނުވަ ބޭކަލުން ނިކުންނެވި. އޭގެ ތެރެއިން ތިން ބޭކަލުން ޝަހީދުވި. އެއީ ޝަހީދު ސާޖަންޓް އާދަމް ނަޞީރު، ޝަހީދު ކޯޕްރަލް މުޙައްމަދު އިބްރާހީމް، ޝަހީދު ކޯޕްރަލް މުޙައްމަދު ޙަސަން. ދުޝްމަނުން ޖަހަމުން ދިޔަ ވަޒަންތައް ކުރިމައްޗަށް މަރުވިޔަސް ހެޔޮކަމަށް އެދުވަހު އެނުކުތް ހިތްވަރުގަދަ ފަހުލަވާނުން އެދައްކާދިން ހިތްވަރަކީ، މި ގައުމަށްޓަކާ ގުރުބާންވާން ކެރޭ ދަރިން ދިވެހި އަސްކަރިއްޔާގަ ތިބިކަން. މިބޭކަލުންގެ ހިތްވަރުގަދަކަމުން އެ އަމަލުގެ ސަބަބުން ދުޝްމަނުންގެ ހިތްތަކަށްވެސް ބިރުވެރިކަން ވަން. ކުދިންނޭ، ދުޝްމަނުން ފިލައިގެން ދާން މަސައްކަތްކުރީ އެހިސާބުން. ސިފައިންގެ ތެރެއިން ބޭރަށް ބަޔަކު ނިކުތްކަން އެމީހުންނަށް އެނގޭ. ދެން އެމީހުން ދިޔަ ތަނެއް އެމީހުންނަކަށް ނޭނގެ. އެހިސާބުން ދުޝްމަނުންނަށް ގަބޫލު ކުރެވުނީ މާލޭގަ ދުޝްމަނުން ރައްކާތެރިކަމެއް މިވަގުތު ނެތްކަން. ދެން އަޅުގަނޑު ތިޔަ ކުދިންނަށް ކިޔާދޭނީ ބޭރުތެރޭގަ ހަރަކާތްތެރިވި ސިފައިން ވެސް ކޮށްފައިވާ ބައެއް މުހިއްމު ކަންތައްތައް. އެ ކަންތައްތައް ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އެންމެ ފުރަތަމަ އެރޭ ފަތިހު ހަމަލާ ދޭން ފެށުމާ އެއްކޮށް ވެސް، ސިފައިންގެ ބޭފުޅުން ގޭރޭ ގޭގަ ތިއްބެވި ބޭފުޅުން ނުވަތަ ސިފައިންގެ ބޭރުގަ ތިއްބެވި ބޭފުޅުން ބޭނުންފުޅު ވީހާ އަވަހަކަށް ސިފައިންގެއަށް ވަޑައިގަންނަވަން. އެގޮތަށް ވަޑައިގަންނަވަން ކުރެއްވި މަސައްކަތު ތެރޭގަ ސިފައިންގެ ވަރަށް ގިނަ ބޭފުޅުން ގަޔަށް ވަޒަން އަރާ ޒަހަމްވި. ހަމަ އެއާއެއްކޮށް ބައެއް ބޭފުޅުން ސިފައިންގެ ފޯނު ކުރެއްވި. ސިފައިންގެ ފޯނު ކުރެއްވީމަ ސިފައިންގެ ދެއްވަމުން ދިޔަ ޖަވާބަކީ ސިފައިންގެއަށް އައުން ރައްކާތެރި ނޫން ކަމަށް. ދެން އެބޭފުޅުން މާލެތެރޭގަ ހަރަކާތްތެރި ވަޑައިގެންނެވި. އެގޮތުން ހޮސްޕިޓަލަށް ގޮސް ޒަހަމްވެގެން ގެންދިޔަ މީހުންނަށް އެހީތެރިވުމުގަ ސިފައިން ހަރަކާތްތެރިވި. އަދި އޭރު މާލޭ ބަނދަރުގައި އޮމާނުގެ މަނަވަރެއްކަމުގައިވާ އަލް މަބްރޫކަށް ވެސް ދިވެހި ސިފައިންގެ ޓީމެއް ދިޔަ. އަދި ގިރިފުއްޓަށް ހަތިޔާރު ބަލާވެސް އެވަގުތު ސިފައިންގެ 12 ބޭފުޅުންގެ ޓީމެއް ދިޔަ. މި ޓީމްތަކުގެ އިސް ލީޑަރެއްގެ ގޮތުގަ ހުންނެވީ ލެފްޓިނެންޓް އަޙްމަދު ޒާހިރު. މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާއާ ޑިފެންސް މިނިސްޓަރގެ ނައިބުގެ ސެކިއުރިޓީ ބެލެހެއްޓުމަށް މަސައްކަތްކުރި ބޭފުޅުންނާ އެބޭފުޅުން އެކުރެއްވި އަގުހުރި މަސައްކަތް އަދި ކިނބިގަސްދޮށުގޭގަ ހުރި ހަތިޔާރު ގައްދަޑުގެއަށް ގެނައުމަށްޓަކައި ކުރި މަސައްކަތަކީ ވެސް ފާހަގަކޮށްލަން ޖެހޭ މަސައްކަތެއް. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާއާ ރައީސުލްޖުމްހޫރިއްޔާގެ އާއިލާގެ ބޭފުޅުންގެ ސެކިއުރިޓީ ބެލެހެއްޓުމުގަ ކޯޕްރަލް އަޙްމަދު ވާފިރު އާދެ ދޮންއެނބޫޅަ އަހުއްތު އަދި ޕްރައިވެޓް އަލީ ޙަސަން ތުޅާދޫ އެކުރެއްވި މަސައްކަތް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މީގެ އިތުރުން މީމް އަލިފް ޝާދީވިލާގަ ޑިފެންސް މިނިސްޓަރގެ ނައިބު ވަރަށް ބޮޑަށް ޒަހަމްވެފަ އޮންނަވަނިކޮށް، އޭގެ ދެކުނު ފަރާތު ފާރުން ތަންގަނޑެއް ވައްޓާލައިގެން ގަޖުރާގެއަށް ގެނެސް، އޭގެން ގައްދަޑުގެއަށް އެމަނިކުފާނު ގެންދެވުމުގަ ކޯޕްރަލް ޒަކަރިއްޔާ މަންސޫރާ އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވި ސިފައިންނާ އާއްމު ރައްޔިތުން އެކުރެއްވި މަސައްކަތަކީ ގައުމީ ރޫހާ ގައުމީ ލޯބި އެކަންތައްތަކުން ފެނިގެންދިޔަ ވަރަށް މުހިއްމު ހާދިސާއެއް. ދުޝްމަނުން ހަމަލާދޭން ފެށުމުން އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވިފަ މިއޮތީ އެ މީހުން އެއްވެސް ގޮތެއް ފޮތެއް ނުބަލާ ސިފައިންނާ ދިމާލަށް އަދި އާއްމު ރައްޔިތުންނާ ދިމާލަށް ވެސް ބަޑިޖަހަމުން މީހުން ޝަހީދު ކުރަމުން ދިޔަކަން. ރަހުމުގެ ކަންފުޅެއް ވެސް ނެތްކަން. އެކަމަކު، އަޅުގަނޑު ކުރިން ދެންނެވިހެން، ސިފައިން ތެރެއިން ބަޔަކު ރެކީ ޕެޓްރޯލަށް ބޭރަށް ނިކުތުމާ އެއްކޮށް، އެމީހުންގެ ހިތްތަކަށް ވަން ބިރުވެރިކަމު ތެރޭގަ، އެ ދުވަހު މެންދުރު 12 ޖެހޭއިރު، ފިލައިގެން ދާން މަސައްކަތް ފަށައިފި. މާލޭ ބަނދަރުގައި އޮތް ޕްރޮގްރެސް ލައިޓް ކިޔާ އާގުބޯޓެއް އެމީހުން ކަނޑުފޭރުނު. މެންދުރު ފަހު 2 ޖެހިއިރު، އޭރުގެ ޓްރާންސްޕޯޓް މިނިސްޓަރ އޮނަރަބަލް އަޙްމަދު މުޖުތަބާގެ ދެކަނބަލުން ރަހީނު ކުރި. ދައުލަތުގެ ބައެއް ވެރިން ރަހީނު ކުރި. ހަވީރު ގާތްގަނޑަކަށް 5:45 އެހާކަން ހާއިރު 14 ރަހީނުން ޕްރޮގްރެސް ލައިޓަށް ގެންދިޔަ. އޭރު ޕްރޮގްރެސް ލައިޓުގަ ވަޒީފާ އަދާކުރާ ނުވަތަ އޭގެ ފަޅުވެރިން ގޮތުގައި 14 މީހުން ތިބި. އޭގެ މާނަޔަކީ އެމީހުން ރަހީނު ގޮތުގަ 28 މީހުން މި ހަމަލާގަ އެ ބޯޓު ތެރޭގަ އެމީހުން ގެންގުޅުނެ. ކޮންމެއަކަސް ރޭގަނޑު ގާތްގަނޑަކަށް 8:30 އެހާކަން ހާއިރު ދުޝްމަނުން ހަމަލާ ދިނުން އެއްކޮށް ހުއްޓާލައިފި. ދުޝްމަނުން ހަމަލާދޭން ހުއްޓާލުމާ އެއްކޮށް ސިފައިން ވެސް ބަޑިޖެހުން ހުއްޓާލައިފި. މިހިސާބުން އަޅުގަނޑު ދެން މި ކިޔާދެނީ އިންޑިއާ ސިފައިން ދިވެހިރާއްޖެ އައުމާ އިންޑިއާ ސިފައިންގެ ދައުރު. އިންޑިއާ ސިފައިން ދިވެހިރާއްޖެ އައީ ގާތްގަނޑަކަށް އެރޭ 9:20، 9:30 އެ ދޭތެރޭގަ. އެއީ އިންޑިއާގެ ފުރަތަމަ މަތިންދާ ބޯޓު ހުޅުލޭ ވައިގެ ބަނދަރަށް ޖެއްސި ވަގުތު. އޭރު ކުދިންނޭ ދުޝްމަނުން އޮތީ ބަލި ގަބޫލުކޮށްގެން، އެމީހުން ރާވައިގެން ރޭވުން ނާކާމިޔާބުވެގެން، މާލެ ދޫކޮށް ފިލައިގެން ދިޔުމަށްޓަކާ ޕްރޮގްރެސް ލައިޓަށް އަރާ ތިބި. ކޮންމެއަކަސް ޕްރޮގްރެސް ލައިޓް ނައްޓާލި ގާތްގަނޑަކަށް 11:20 އެހާކަން ހާއިރު، އިންޑިއާ ސިފައިން ރާއްޖެ އައުމާއެއްކޮށް ދިވެހި ސިފައިން ހުޅުލެއަށް ގޮސް، އިންޑިއާ ސިފައިން ރިސީވް ކުރި. ހަމައެއާއެއްކޮށް އިންޑިއާ ސިފައިން މާލެ ގެނައީ ވެސް ދިވެހި ސިފައިންގެ ބެލުމުގެ ދަށުން. އެރޭ ގާތްގަނޑަކަށް 2 ޖަހާކަން ހާއިރު އިންޑިއާ ސިފައިން މާލެ އައި. އިންޑިއާ ސިފައިން މާލެ އައުމާއެއްކޮށް، މާލޭގެ އިންޑިއާ ސިފައިން ތިބި ސަރަހައްދު ފުރަތަމައިނުން އިންޑިއާ ސިފައިން މި ސެކިއޯ ކުރި. އެއަށްފަހުގަ އެމީހުން އައީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެވަގުތު ހުންނެވި ގެޔަށް. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ އާއިލާގެ ބޭފުޅުންނާ ރައީސުލްޖުމްހޫރިއްޔާއާ އެބޭފުޅުން ސިފައިންގެ ގެނައުމުގެ މަސައްކަތް ކުރެވުނީ. ރައީސް މައުމޫނުގެ އާއިލާގެ ބޭފުޅުންނާ އެއްކޮށް ރައީސް މައުމޫނު ސިފައިންގެއަށް ވަޑައިގަތީ އެރޭ ފަތިހު ގާތްގަނޑަކަށް 4:15 އެހާކަން ހާއިރު. މި ހާދިސާގަ އިންޑިއާ ސިފައިންގެ މައިގަނޑު ދައުރަކަށްވީ ރަހީނުކޮށްގެން ގެންދިޔަ މީހުން ސަލާމަތްކޮށްދިނުމާ، ސަލާމަތްކޮށްދޭން މަސައްކަތްކުރުމާ، ހަމައެއާއެއްކޮށް ދުޝްމަނުން ހިފާ ހައްޔަރުކުރުން، ގާނޫނުގެ ކުރިމައްޗަށް ދުޝްމަނުން ގެނެސްދިނުން. މިއީ އޭރު ދިވެހި އަސްކަރިއްޔާގެ ހާލަތަށް ބަލާއިރު، އިންޑިއާ ސިފައިން ކޮށްދީފައިވާ ވަރަށް އަގުހުރި މަސައްކަތެއް. އާދެ، ދިވެހި ސިފައިން ކުރި މަތިވެރި ހިތްވަރުގަދަ އަދި ވެވަޑައިގެންނެވި އެ ގުރުބާނީއާ ދިވެހި ރައްޔިތުންގެ ހެޔޮ ދުޢާއާ ދިވެހި ރައްޔިތުން އެދުވަހު ދައްކައިދެއްވި އެކުވެރިކަމާ އެއްބައިވަންތަކަމާއެކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ރަޙުމަތްޕުޅުން ދިވެހިންނަށް އެދުވަހު ނަޞްރު މިންވަރު ކޮށްދެއްވި. ދުޝްމަނުން ބަލިވެގެން ސިފައިންނަށް ނަޞްރު ލިބުނުކަން ދިވެހިރާއްޖޭގެ އަޑު މެދުވެރިކުރައްވާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛު މައުމޫން ޢަބްދުލް ޤައްޔޫމް އިޢުލާން ކުރެއްވީ 1988 ނޮވެމްބަރު 4 ވަނަ ދުވަހުގެ 7:45ގަ. بسم الله الرحمن الرحيم. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނޭވެ. السلام عليكم ورحمة الله وبركاته. އިއްޔެ ދިވެހި ރާއްޖެއަށް ކުރިމަތިވި ނުރައްކާތެރި ބަޣާވަތުން ދިވެހި ޤައުމާ ރައްޔިތުން ސަލާމަތް ކުރެއްވި ކަމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. ރާއްޖޭގެ މިނިވަންކަމާ އިސްތިޤްލާލު ރައްކާތެރި ކުރުމަށްޓަކާ، އަދި ރާއްޖޭގެ ރައްޔިތުން ބާޣީންގެ އެއްވެސް ރަޙްމެއް އިންސާނިއްޔަތެއް ނެތް ޢަމަލުތަކުން ސަލާމަތް ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ހިތްވަރުގަދަ އަދި ކެރޭ ނޭޝަނަލް ސެކިއުރިޓީ ސަރވިސްގެ އޮފިސަރުންނާ ބޭކަލުން ކުރެއްވި މަތިވެރި ޖިހާދަށްޓަކާ، ދިވެހި ރައްޔިތުންގެ ނަމުގަ އެ ބޭކަލުންނަށް ޙައްޤު ޝުކުރާ ތަޢުރީފް އަދާކުރަން. ޤައުމުގެ ދިފާޢުގަ އެ ބޭކަލުންގެ ތެރެއިން ޝަހީދުވި ބޭކަލުންނާ، ޢާއްމު ރައްޔިތުންގެ ތެރެއިން ޝަހީދުވި ބޭކަލުންގެ މަތިވެރި ޒިކްރާޔަކީ އަޅުގަނޑުމެންގެ ހިތުން ދުވަހަކުވެސް ފިލައިގެންދާނެ ޒިކްރާއެއް ނޫން. އެދުވަހު ގާތްގަނޑަކަށް 11:30 ހާއިރު، އިންޑިއާ މަނަވަރު އައިއެންއެސް ގޯދާވަރީން ޕްރޮގްރެސް ލައިޓަށް ހުރަސްއަޅަން މަސައްކަތް ކުރި. އަދި މި އޮޕަރޭޝަނުގަ، އޮޕަރޭޝަން ކެކްޓަސްގަ އިންޑިއާ ސިފައިންގެ އައިއެންއެސް ގޯދާވަރީގެ އިތުރުން އައިއެންއެސް ތީރާ، އައިއެންއެސް ބެޓުވާ ހަރަކާތްތެރިވި. ކުދިންނޭ، ދުޝްމަނު ހުއްޓުމަށްޓަކާ ގޯދާވަރީ މަސައްކަތް ކުރަމުން ދިޔައިރު، ގޯދާވަރީގަ ދިވެހި ސިފައިންގެ އިސް ހަތަރު ބޭފުޅަކު ހަރަކާތްތެރި ވަޑައިގެންނެވި. މި ހަމަލާގަ ދިވެހިންގެ ތެރެއިން 19 މީހަކު ވަނީ ޝަހީދުވެފަ. އެއީ އަށް ސިފައިންނާ އާއްމުންގެ 11 ބޭކަލުން. 39 ދިވެހިން ފަޒަން އަރައިގެން ޒަހަމްވި. ޕޮރުއެސްލައިޓުގަ މަސައްކަތްކުރި، ދިވެހިރާއްޖޭގަ މަސައްކަތްކުރަން އައިސް ތިބި ތިން މީހަކު ނުވަތަ ތިން ބިދޭސީއަކު ވެސް މަރުވި. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ ހުރިހާ ޝަހީދުންގެ ފުރާނަފުޅުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ރަޙްމަތް ލައްވާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކޮށްދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކޮމާންޑް ސާޖަންޓް މޭޖާ ޢަބްދުލް ސައީދު ވަރަށް ތަފްސީލުކޮށް އޭރުގަ ކަން ހިނގާދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ސިފަކޮށްލަދީފި. އެހެންނަމަވެސް އަޅުގަނޑަށް ޔަގީން އޭރުގަ ސިފައިން އަދި އާއްމުން އެ ތަހައްމަލް ކުރި ވޭނާ، އެ އުދާސްތަކާ، އެ ކަންބޮޑުވުންތައް އަޅުގަނޑުމެންނަށް ފަހަރުގަ މިއަދު އިހުސާސް ނުކުރެވިދާނެ. 88 ނޮވެމްބަރުގަ އަޅުގަނޑަށް އަދި 2 އަހަރު ވެސް ނުފުރޭ. އަޅުގަނޑު މިހާ ހިސާބުން މި ދަންނަވާލަނީ އޭރުގެ އުމުރުން 13 އަހަރުގެ ކުއްޖަކަށް، ޝަހީދު ކުޑައާދަމް ކުޑަތުއްތުގެ ކުދިންތަކުގެ ތެރެއިން ކުއްޖަކަށް. އާދެ، މިހާރު އުމުރުން 50 އަހަރުގެ ފާތިމަތު ޖޫލިޔާ. އައްސަލާމު ޢަލައިކުމް. މި ޖޫލިޔާއަކީ ޝަހީދު ކުޑައާދަމް ކުޑަތުއްތުގެ ކުދިންގެ ތެރެއިން ކުއްޖެއް، އޭރުގެ 13 އަހަރު. އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވަނީ ބައްޕަގެ މިޒާޖާ، އޭރުގަ ބައްޕަޔާ އޮތް ގުޅުމާ ކިހިނެއްތޯ ބައްޕަ ސިފަ ކުރައްވާނީ؟ ބައްޕައަކީ ދެން ވަރަށް މަޖާ، އެންމެންނަށް ވެސް ގުޅޭ ބޭފުޅެއް. ދެން ގެޔަށް އައިސް ވެސް ދެން ވަރަށް ސަކަރާތް ޖަހާ، އަޅުގަނޑާ ދެން ވަރަށް ވާހަކަ ދައްކާ އެގޮތަށް މަޖާކޮށްލާ ވަރަށް ފަންކޮށް އުޅޭ ބޭފުޅެއް. ދެން މި ޝަހީދުވުމުގެ ކުރިން ނުވަތަ ގެއިން އެންމެ ފަހުން ބައްދަލުވީ ކޮން ދުވަހެއްގަތޯ ބައްޕަޔާ؟ އެ ނޮވެމްބަރ 3ގެ ކުރީ ދުވަހު ދެން ގޭގަ އުޅެފަ ދެން ޑިއުޓީއަށް ދާން ވެގެން ގެޔަށް ބޭރަށް ދިޔައީ. ދެން އޭގެ ފަހަކުން އަޅުގަނޑަކަށް ދިމައެއް ނުވޭ. ދެން މި ކިހިނެއްތޯ އެނގުނީ މިހާރު މި ބައްޕަ ޝަހީދުވި ކަން ނުވަތަ އޭގެ ފަހުން ދެން ކިހިނެއްތޯ ކަންތައްތައް ވެގެން ދިޔައީ؟ އެދުވަހު ދެން ނިދާފަ ތިއްބާ ހޭލެވުނީ އެކަ ބަޑި ޖަހާ އަޑަށް. ދެން އެންމެން ވެސް ގޭގަ ހޭލާ ތިބީ ދޯ. ދެން ބޭބެމެން ބޭރަށް އަޑުމަޑުވީމަ ނުކުމެތީ ބޭރަށް. ދެން ބޭރު ބަލާލަން. ދެން އެހެން އުޅެލާފަ ގެޔަށް އައިސް ދެން ބޭބެމެންނާ ދެން ވާހަކަ ދައްކާ ހެދީ. ދެން އޭރުވެސް ނޭނގެ ކީއްވެގެން ކަމެއް މި އުޅެނީ. ދެން މާ ފަހުން އެނގުނީ ބޭބެމެންނަށް އެއްކަ ބައްޕަ ޝަހީދުވެފަ އޮތްތަން ފެނުނީމަ ކަމެއް. ޝުކުރިއްޔާ. މީގެ 37 އަހަރު ކުރިން ދިވެހިރާއްޖޭގެ ދިފާއީ ބާރު ނުވަތަ މިހާރުގެ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް، އޭރުގަ ފުލުހުންނާ ސިފައިން އެއްކޮށް މަސައްކަތް ކުރަމުން ދިޔައީ. އޭރުގެ ދިވެހިރާއްޖޭގެ ސިފައިންގެ ވަސީލަތްތަކާ، ހުރި ހާލަތާ، ތިބި އަދަދާ، އަދި މަސައްކަތް ކުރަމުން ދިޔަ ގޮތްވެސް ތަފާތުވާނެކަން ޔަގީން. މި ފާއިތުވެދިޔަ 37 އަހަރު ދުވަހުގެ ތެރޭގަ ދިފާއީ ބާރަށް ހަމަ ޔަގީނުންވެސް ކުރިއެރުންތަކެއް ލިބިފަވާނެކަމީ ޔަގީން ކަމެއް. އެހެންވީމަ މިހާތަނަށް މިވީ ދުވަސްތަކުގެ ތެރޭގަ ދިފާއީ ބާރަށް މިލިބުނު ކުރިއެރުންތަކާ އަދި މިހާރުގެ ހާލަތު ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނާ ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވާލަނީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ކާނަލް ހުސެން އަލީ. އައްސަލާމު ޢަލައިކުމް. ނަޞްރުގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ތިޔަ ހުރިހާ ކުދިންނަށް ދަންނަވަން. ނަޞްރުގެ ދުވަހަކީ ދިވެހިންނަށް ވަރަށް މުހިއްމު ދުވަހެއް، ވަރަށް ޚާއްޞަ ދުވަހެއް. މި ދުވަހު ހިނގާދިޔަ ބިރުވެރި ހާދިސާގެ ވާހަކަ ކޮމާންޑް ސާޖަންޓް މޭޖަރ ޢަބްދުﷲ ސައީދު ވަރަށް ތަފްސީލްކޮށް ހުރިހާ ކުދިންނާ ހިއްސާކޮށްދެއްވައިފި. މި ދުވަހު ދިވެހިން ކުޅަ ހަނގުރާމައިގެ ތެރޭގަ ޝަހީދުވެގެން ދިޔަ ދިވެހިންތަކެއް އެބަ ހިމެނޭ. އޭގެ ތެރޭގަ ސިފައިންގެ އަށް ބޭކަލުންނާ އާއްމުންގެ 11 ބޭކަލުން ހިމެނޭ. އަޅުގަނޑުމެން ހުރިހާ އެންމެންގެ ދުޢާ، ހެޔޮ ދުޢާ މި ހުރިހާ ބޭފުޅުންނާއެއްކޮށް ވާކަން ކަށަވަރު. މި ދުވަހަކީ ދިވެހިންނަށް ވަރަށް ޚާއްޞަ ދުވަހެއް. ވަކިން ހާއްސަކޮށް ކުދިންނޭ މި ދުވަހަކީ ދިވެހި ސިފައިންނަށް ވަރަށް ހާއްސަ ދުވަހެއް. ރާއްޖޭގެ އޭރުގެ ސަލާމަތީ މަސްރަހު އޮތް ގޮތަށް ބަލާއިރު، އެދުވަހު ސިފައިން ތައްޔާރުވެފަވަނީ މިފަދަ އުދުވާނަކަށް އެއްވެސް ގޮތަކަށް ތައްޔާރުވެގެން ތިބެންޖެހޭ ފަދަ ގޮތަކަށް ނޫން. ދިވެހިންނެއް އެއްގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރޭ މިފަދަ ދުވަހެއް ދިވެހިން ކުރިމަތިލާން ޖެހިދާނެ ކަމަށް. ހަމައެއާއެކު ސިފައިންގެ ސަފުތައް ވެސް ތަރުތީބު ކުރެވިފަވަނީ އެއްގޮތަކަށް ވެސް މިފަދަ އުދުވާނަކަށް ކުރިމަތިލާ ދުޝްމަނުންގެ ބަޔަކާ ހަނގުރާމަކޮށް، ނުވަތަ ހަނގުރާމަޔަކަށް ތައްޔާރުވެގެން ތިބެންޖެހޭ ގޮތަކަށް ނޫން. އެހެންނަމަވެސް، އެދުވަހު ސިފައިން ކުޅަ ހަނގުރާމަޔަކީ ހިތްވަރުގަދަ ހަނގުރާމައެއް. އެދުވަހު އިރާދަކުރެއްވިއްޔާ ކުރި ހަނގުރާމައިގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެންނަށް، އަހަރެމެންނަށް މި ތިބެވެނީ. ދިވެހި ދީބުގަ ދިވެހިންގެ ދިދަ ވިހުރުވިގެން އެދަނީ އެ ދުވަހު ސިފައިން ކުރި ޖިހާދުގެ ސަބަބުން. 1988 ނޮވެމްބަރު ތިންވަނަ ދުވަހުން ފެށިގެން ސިފައިންގެ ކުރިއެރުމާ ތަރައްގީއަށް އައިސްފައިވާ ކަންތައްތަކާ ގުޅޭ ގޮތުން ކޮންމެސް މިންވަރެއްގެ މައުލޫމާތެއް ހިއްސާކޮށްލާނެ. އެންމެ ފުރަތަމަ ސުވާލެއް ކޮށްލަން ބޭނުންވަނީ، ކޮބާތޯ ގައުމަކަށް އަސްކަރިއްޔާއެއް ބޭނުންވާ ސަބަބަކީ؟ ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ގައުމެއްގަ އަސްކަރިއްޔާއެއް އޮންނަން ޖެހޭ. އެއީ ގައުމީ ރުކުންތަކުގެ ތެރެއިން އެއް ކަމެއް. އަދި ހަމަ އެއާއެކު ގައުމެއްގެ ގޮތުގަ އޮތުމަށްޓަކާ ގައުމުގެ ހައިސިއްޔަތާ ހައިބަތު، ޝާނާ ޝައުކަތު، އަދި ޝަރަފާ ޝަޚްޞިއްޔަތު ދެމެހެއްޓުމަށްޓަކާ، އަދި އެކަން ނެގެހެއްޓުމަށްޓަކާ ވެސް ގައުމުގެ އަސްކަރިއްޔާ އޮންނަން ޖެހޭ. އެހެންވީމަ، ތިޔަ ކުދިންނަކީ އިރާދަކުރެއްވިއްޔާ މާދަމާގެ އެކި މަގާމްތައް ފުރާނެ ކުދިން، ތި ކުދިން މި ނަޒަރުން ވިސްނުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ ދެން މި ހިއްސާ ކޮށްލާނީ މި ކުރިން އަހަރެން އިޝާރާތް ކުރި ފަދައިން ނޮވެމްބަރު 3ގެ ފަހުން ދެން ރާއްޖޭގަ އަސްކަރިއްޔާއަށް މި އައި ކުރިއެރުމާ ގުޅޭ ގޮތުން. އޭރު ސިފައިންގެ ވަރަށް ކުޑަ މިންވަރަކަށް ސިފައިން ތިބެނީ. ސިފައިންނާ ފުލުހުން ވެސް އެއްކޮށް ތިބެނީ. އަމްނު އަމާންކަން ބެލެހެއްޓުން މައިގަނޑު މަޤްޞަދެއް ގޮތުގަ މި އޮންނަނީ. ވަރަށް ބައިވަރު ކަންކަން ބަދަލުވެގެން ދިޔަ. ވަކިން ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވޭ، ނޮވެމްބަރު 3ގެ ފަހުން އަންހެން ސިފައިން ފުރަތަމަ ފަހަރަށް ސިފައިންގެ ތެރޭގަ ޚިދުމަތް ކުރަން ފެށި. މިއަދު އިރާދަކުރެއްވިއްޔާ، ދިވެހި ސިފައިންގެ ތެރޭގަ އަންހެން ސިފައިން ވެފައިވަނީ ތަފާތު އެކި އެކި ފަންނީ ގާބިލްކަން ހުރި، އަދި އެކި އެކި ކޮމާންޑް އެޕޮއިންޓްމަންޓްސްތަކާ އެކި އެކި ދާއިރާތަކުގަ ވަރަށް ފުންނާބު އުސް މަސައްކަތް ކުރައްވާ ފަރާތްތަކަށް. އެހެންވީމަ، އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އަދި ހަމަ އެއާއެކު ނޮވެމްބަރު 3 ކުރިމަތިވިއިރު ދިވެހި ސިފައިންގެ ތެރޭގަ ތިބީ ވަރަށް މަދު އަދަދެއް. ވަރަށް މަދު އަދަދެއް. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ ގައުމީ ފުދުންތެރިކަމާ އަދި މިކަމަށް ދެވުނު އަހައްމިޔަތުގެ ސަބަބުން މިއަދު އިރާދަކުރެއްވިއްޔާ ސިފައިންގެ ތެރޭގަ ރަނގަޅު ފައުޖެއް އެބައޮތް. ހަމަ އެއާއެކު ދެން ލިބުނު އެއް ކުރިއެރުމަކީ ސިފައިންގެ ތެރޭގަ ތައުލީމާ ތަމްރީނުގެ ދާއިރާއިން ލިބުނު ކުރިއެރުން. ތަމްރީނުގެ ދާއިރާއިން އައީ އިންގިލާބީ ބޮޑު ބަދަލެއް. ދުނިޔޭގެ ކުރިއަރާފައިވާ ތަފާތު އަސްކަރީ މަރުކަޒުތަކަށް ދިވެހި ސިފައިން ފޮނުވާ، ދިވެހި ސިފައިން ވަނީ ތައުލީމާ ތަމްރީނު ހާސިލް ކޮށްފަ. ވަރަށް މަތީ ދަރަޖައިގަ ފާސް ހޯދާ، އަދި ފަޚުރުވެރި ވަނަތައް ވެސް ހޯދާފަ އެބަހުރި. އެހެންވީމަ، މިއަދު ދިވެހި ސިފައިންގެ ތެރޭގަ މަސައްކަތްކުރާ ސިފައިންނަކީ، ދުނިޔޭގެ އެހެނިހެން އަސްކަރިއްޔާތަކުގަ މަސައްކަތްކުރާ ސިފައިންނާ އެއް ހަމައެއްގަ ފައިތިލަ ސާބިތު ކޮށްލެވޭ ފަދަ ސިފައިން. ދެން ހަމައެއާއެކު އެކީގަ މިދެންނެވި ފަންނީ ދާއިރާއިން ވަރަށް ޚާއްޞަ ދިމަދިމާތަކުން އެބަ ތިބި އަޅުގަނޑުމެންގެ ތެރޭގަ ޚާއްޞަ ހުނަރުތަކާ ފަންނީ މާހިރުންގެ ގޮތުގަ ތިބި ފަރާތްތައް ވެސް. މިހާރު ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާއަކީ ދުނިޔޭގެ ފެންވަރުގެ އަސްކަރިއްޔާތަކުގަ ތަރުތީބު ކުރެވިފައިވާ އަސްކަރިއްޔާއެކޭ ދެންނެވިދާނެ. އޭގެ ތެރޭގަ ބައެއް ދާއިރާތައް ތިކުދިން ދަންނާނެ، އަޑު އިވޭނެ، ކޯސްޓް ގާޑާ، މެރިން ކޯޔާ، މިކަހަލަ ދާއިރާތައް މިއޮތީ ގައުމަށް ބޭނުންތެރި އަދި އަސްކަރީ ހަރަކާތްތަކާ، އަސްކަރީ ދާއިރާއިން ގައުމަށް ބޭނުންތެރި ވާނެ ކަހަލަ ދިމަދިމާލަށް އަމާޒުކޮށް، ދުނިޔޭގެ އެހެން އަސްކަރިއްޔާތަކުގެ ސަފްތައް ތަރުތީބު ކޮށްފަ އޮތް ގޮތާ ބަލާ، މި ބީދައިން ދާއިރާތައް ވަނީ ޚާއްޞަ ކުރެވިފަ. މިއަދު އިރާދަކުރެއްވިއްޔާ، ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާގަ މި ޤައުމު ދިފާޢު ކުރުމަށްޓަކާ އެކަށީގެންވާ ގޮތެއްގަ މަސައްކަތް ކުރެވޭނެ ފަދަ ޤާބިލްކަން އިރާދަކުރެއްވިއްޔާ އެބަ ހުރި. އާލާތްތަކާ ވަސީލަތްތަކުގެ ގޮތުން ވެސް އެބަ ހުރި. ފާހަގަކޮށްލާނަން އެންމެ ފަހުން ދިވެހި އަސްކަރިއްޔާ ތެރެއަށް އުފެދިގެން އައި އެއާކޯ. އެއާކޯ މިދިޔަ އަހަރު ވުޖޫދު ކުރެވުނީ. އިރާދަކުރެއްވިއްޔާ މިހާރު ދިވެހިންގެ ތެރޭގަ ޒަމާނީ ޓެކްނޮލޮޖީގެ ޒަރީޢާއިން މި އެއާކޯގެ ތެރޭގަ އެންމެ ފަހުގެ ޓެކްނޮލޮޖީ ބޭނުން ކުރެވި، އަދި އެންމެ ފަހުގެ ޓެކްނޮލޮޖީއާއެކު މަސައްކަތް ކުރެވޭނެ މާހައުލު މިހާރު ވަނީ ގާއިމް ކުރެވިފަ. ކުރިން ފާހަގަކޮށްލެވިއްޖެ ތައުލީމީ މަރުކަޒުތަކުގަ، ތަމްރީނު މަރުކަޒުތަކުގަ ދިވެހި ސިފައިން ގޮސް ތައުލީމާ ތަމްރީނު ހޯދާ ވާހަކަ. ހަމައެކަނި އެހިސާބަކުން ނިންމާލީކީ ނޫން. މިއަދު ދިވެހި ސިފައިންނަކީ ބޭރުގެ އެކި އެކި ގައުމުތައް، އެކި އެކި ގައުމުތަކުގެ ބޮޑެތި އަސްކަރިއްޔާތަކާއެކު ގުޅިގެން ތަމްރީނު ހިންގާ އަސްކަރިއްޔާއެއް. ދިވެހިރާއްޖޭގަވެސް ތަފާތު ތަމްރީން ޕްރޮގްރާމްތައް ބޭރުގެ އަސްކަރިއްޔާތަކާ ގުޅިގެން އެބަ ހިންގާ. ހަމަ އެއާއެކު ދިވެހި އަސްކަރީ ފައުޖުގެ ތެރެއިން ބައެއް ޓީމުތައް ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކަށް ގޮސް އެ ގައުމުތަކުގެ އަސްކަރިއްޔާއާ އެއްކޮށް މަސައްކަތް ކުރޭ. މިއަދު އަޅުގަނޑުމެންގެ މި އަސްކަރިއްޔާއަކީ އިރާދަކުރެއްވިއްޔާ ދުނިޔޭގެ އެހެނިހެން އަސްކަރިއްޔާތަކާއެކު ގުޅިގެން މަސައްކަތްކުރާ އަސްކަރިއްޔާއެއް. ނޮވެމްބަރު 3ގަ ދިވެހި ސިފައިން އޮތް ގޮތަށް ބަލާއިރު، މިހާރު އޮތް ގޮތަށް ބަލާފިއްޔާ ހާސް ބައި ތަފާތު. ވަރަށް ބައިވަރު ދިމަދިމާ އެބަހުރި. ފާހަގަކޮށްލެވިއްޖެ ބައެއް ދާއިރާތައް. އަސްކަރީ ދިފާއީ ދައުރު ވަރަށް ބޮޑަށް ބަދަލުވެއްޖެ، ފުޅާވެއްޖެ. މިހާރު މިކަމާ ގުޅޭ ތަފާތު އެކި އެކި ޑޮކިއުމަންޓްތައް، ލިޔުންތައް އެބަ ހުރި ދިވެހި އަސްކަރިއްޔާ ތެރޭގަ. ޑޮކްޓްރިން ވުޖޫދު ކުރެވި، ދިވެހި ސިފައިންގެ ދައުރަކީ ކޮބާކަން ބަޔާން ކުރެވިފަ އޮތީ. ތިކުދިންގެ ފޮތްތަކުން ވެސް ފެންނަން ހުންނާނެ، ތިކުދިންނަށް ތަފާތު ޒަރީއާތަކުން އަޑުއިވިފަ ވެސް އޮވެދާނެ. ބައެއްކަހަލަ ހާލަތްތަކުގަ، ބައެއްކަހަލަ ހާދިސާތަކުގަ މިހާރު ފެންނަން ވެސް ފެންނާނެ. މިސާލަކަށް، ވިއްސާރަ ވެއްޖިއްޔާ ދިވެހި ސިފައިން މަގުމަތީގަ އާންމުންގެ މުދަލާ ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާތަން ފެންނާނެ. ކަނޑުމަތީގަ ވެސް ހަމަ މިފަދަ މަންޒަރުތައް ފެންނަމުން އެދަނީ، އިވެމުން އެދަނީ، ފެންނަމުން އެދަނީ. އެހެންވީމަ، މިހާރު ދިވެހި ސިފައިންނަކީ ކުރިން އިޝާރާތް ކުރި ގޮތަށް ހަމައެކަނި އަސްކަރީ ރޯލުގަ ތިބޭ ބައެއް ނޫން. ގައުމު އާރާސްތު ކުރުމުގަ ދިވެހި ސިފައިންގެ ހިއްސާ ވަރަށް މުހިއްމު. ނޮވެމްބަރު 3ގެ ހާދިސާޔާ ދިވެހިން ކުރިމަތިލިއިރު، ދިވެހި ސިފައިން ކުރިމަތިލިއިރު، މާލޭގަ ބަންޑާރަ ކޮށި އެއީ ހަމައެކަނި ސިފައިންގެ މަރުކަޒެއް. އެހެންނަމަވެސް މިއަދު ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އޭރިއާ ކޮމާންޑްތައް ގާއިމްކުރެވި، އާންމުންނާ ދިވެހި ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދެވޭނެ ގޮތަށް މިހާރު ވަނީ ސަފުތައް ރުކުރުވާލައިފަ. މާލޭގެ އިތުރުން އެކި އެކި އަތޮޅުތަކުގަ އޭރިއާ ކޮމާންޑްތައް ގާއިމްކުރެވި، އަދި ބައެއް އައުޓްޕޯސްޓްތައް ވެސް އަތޮޅު ތެރޭގަ ވަނީ ގާއިމްކުރެވިފަ. އިރާދަކުރެއްވިއްޔާ ކުރިމަގުގަވެސް ދާނީ މި ދާއިރާއިން ދިވެހި ސިފައިން ކުރިއެރުންތައް ހޯދަމުން. ތި ކުދިންނަކީ އިރާދަކުރެއްވިއްޔާ މާދަމާ ފަހަރެއްގަ މި ޔުނީފޯމް އަޅައިގެން ހުރި ކުއްޖަކު ވެސް ތީގެ ތެރެއިން އަތުވެދާނެ. ތިން ކޮންމެ ކުއްޖަކީ ވެސް ގައުމަށް ބޭނުންތެރި ކުއްޖެއް. ތިން ކޮންމެ ކުއްޖަކީ ގައުމަށް މުހިއްމު ކުއްޖެއް. އެހެންވީމަ، ކުރިމަގުގަ ޚިދުމަތްކުރަން ނުކުންނަ އިރު، ކޮބާތޯ ގައުމަށް ކޮށްދެވޭނެ ކަމަކީ؟ ގައުމުގެ ދިފާއަށްޓަކާ ކޮށްދެވޭނެ ކަމަކީ ކޮބާތޯ ސުވާލު ކޮށްލުން ރަނގަޅު. ތިކުދިންނަށް ކޮށްދެވޭނެ އެންމެ ބޮޑު ކަމަކީ ގައުމު ދެކެ އިންތިހާޔަށް ލޯބިވުން. ގައުމީ އެއްބައިވަންތަކަމަށް ލޯބި ކުރުން. ތިކުދިންގެ ހިތްތަކުގަ ގައުމީ ރޫހާ ގައުމީ ޖޯޝް އަބަދުވެސް އާވެ އާލާވުމުގެ ފުރުސަތު އަބަދުވެސް އޮންނާނެކަން، އޮންނަން ޖެހޭނެކަން ގަބޫލުކުރުން. ނަޞްރުގެ ދުވަހާ، ގައުމީ ދުވަހާ، މިފަދަ ދުވަސްތަކުގަ ދިވެހީންގެ ހައްގުގަ ޖިހާދުކޮށް ޝަހީދުވެފައިވާ އަބްޠާލުންގެ ޒިކުރާ އާކޮށް، އެ އަބްޠާލުންގެ ޖިހާދުން ޢިބްރަތް ލިބިގަނެ، ތި ކުދިންނަށްވެސް ގައުމަށް ކަންކަން ކޮށްދެވޭނެކަން ހިތާ ރޫޙުން ގަބޫލުކުރުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި ފުރުސަތުގަ ދިވެހި ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް، ތިޔަ ހުރިހާ ކުދިންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ދިވެހި ސިފައިން އިރާދަ ކުރެއްވިއްޔާ އަބަދުވެސް ތިބޭނީ ދިވެހީންގެ ހައްގުގައި. ދިވެހިރާއްޖޭގެ މިނިވަންކަން ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމުގަ ދިވެހި ސިފައިން އަބަދުވެސް ތިބޭނީ އިރާދަ ކުރެއްވިއްޔާ އެންމެ ކުރީ ސަފުގަ. ދިވެހި އަސްކަރިއްޔާއަކީ ގައުމުގެ ދިފާޢުގެ އައްޑަނަ. ދިވެހި އަސްކަރިއްޔާ އޮންނާނީ އިރާދަ ކުރެއްވިއްޔާ މިގޮތުގަ. ދިވެހި އަސްކަރިއްޔާއަކީ ގައުމީ ދިފާޢުގެ ހިތް. އިރާދަ ކުރެއްވިއްޔާ މި ހިތަށް ކުޑަނަމަވެސް ލޮޅުމެއް އަޔަކަ ނުދޭނަން. ދިވެހިރާއްޖޭގެ ސިޔާދަތާ، އިސްތިޤްލާލާ، ދިވެހި ދީނާ، ދިވެހިންގެ މިނިވަންކަން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގަ އިރާދަ ކުރެއްވިއްޔާ ސިފައިންގެ ފައުޖު އަބަދުވެސް އޮންނާނީ ތައްޔާރަށް. ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން މި ކުރަނީ މި މަސައްކަތް. ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަނީ، ދިވެހި ސިފައިން އިރާދަ ކުރެއްވިއްޔާ އަބަދުވެސް ތިބޭނީ ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ ހައްގުގައި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ތަފްސީލްކޮށް ކާނަލް ހުސެން އަލީ އެ ވިދާޅުދެއްވީ، މިހާރު ދިވެހި އަސްކަރިއްޔާއިން އައިސްފާ ކުރިއެރުންތައް، އަދި ހަމައެއާ އެކީގަ މިއަދުގެ ޒުވާނުންގެ، މިއަދުގެ ކިޔަވާ ކުދިންގެ ދައުރުވެސް ފާހަގަކުރައްވާފި. ހަގީގަތުގަވެސް މި ގައުމަކީ މީ އަޅުގަނޑުމެންގެ ގައުމު. މީގެ 30އަކަށް އަހަރު ކުރިން ނުވަތަ 1988ގަ ބަޑި ހިފައިގެން ހަނގުރާމަ ކުރަން އައި ގޮތަކަށެއް ނޫން މިހާރު ދުނިޔޭގަ ހަނގުރާމަ މި ކުރަނީ. ސިކުނޑިއާ ކުޅެނީ، ވިސްނުމާ ކުޅެނީ، ފިކުރާ ކުޅެނީ. އެއަށްވުރެ އަޅުގަނޑުމެން ހޭލުންތެރިވާން އެބަޖެހޭ. އަޅުގަނޑުމެން ދުރާލާ މާ ކުރިއަށް ވިސްނަން އެބަޖެހޭ. އެކަން ކުރުމަށްޓަކާ ތިޔަ ކުދިންގެ ދައުރަކަށް ވާންވީ ކިޔެވުން، އުނގެނުން، ތިޔަ ކުދިންނަކީ ގައުމުގެ މުސްތަޤްބަލަށް، ގައުމަށްޓަކާ ހިދުމަތް ކުރެވޭނެ ފަދަ ކުދިންނަށް ވުމަށްޓަކާ މަސައްކަތްކުރުން. އަދިވެސް އެއްފަހަރު މި ޕްރޮގްރާމަށް އައިސްލަދިނީތީވެ ތި ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ނަޞްރުގެ ދުވަހުގެ ތަހުނިޔާ ވެސް އަދިވެސް އެއްފަހަރު ދަންނަވަން. ޓީވީ ބެލުންތެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޕްރޮގްރާމް ބެއްލެވުމުގަ ތި ހޭދަކުރެއްވި ވަގުތުކޮޅަށްޓަކާ އަޅުމެން ހަމަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް އަރިސްކުރަމުން ޕްރޮގްރާމް ނިންމާލާނީ މި ދުވަހާ ގުޅޭ ގޮތުން އަޅުމެން އެންމެން ވެސް ދަންނަ އެންމެ ހާއްސަ ލަވަ ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ މި ލަވަޔާ އެކީގަ. މި ލަވަ ހުށަހަޅާލަދޭނީ އެމްއެންޑީއެފްގެ ފަރާތުން. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އެ އައިކަޅު އަނދިރިރޭ ނޮވެމްބަރު 3ގަ، އެ އައިހިނދު އެ ބާޣީން އަދުއްވުން އެކީގަ. ލެޔާ ކުޅެލުމުން ދިވެހި ލޮބުވެތި މި ބިމުގަ، ޝަހީދުވި ދަރިން ދެއްކެވި އެ މާތް ނަމޫނާ، ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ. ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ. ދިވެހި އުންމަތުގެ ހައްގުގަ ހަށިފޮޅާލާ، ދިވެހި ދިދަ ހިމާޔަތް ކުރަން އަތުގުޅާލާ. ދިވެހި ލޭން އެދިޔައީ މިތާ ނަން ފަވާލާ، ދިވެހި ބިމުގެ ޝަރަފަށްޓަކާ މާތްވި ދީނާ، ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ. ކިޔާ ދޫތަކުން މި ޝުކުރުވެރި ތަރާނާ، ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ. ހިޔާ ފެތުރުވި އެ ރީތި މިނިވަން އަމާނާ، ފިދާކޮށް މި ވަޠަނަށްޓަކާ ރޫޙު ޖާނާ. ޝަހީދުންގެ ޒިކުރާގެ މަތިވެރި ފަސާނާ.